is Dr. Banu Prakash, pulmonologist from Vijayanagar. Dr. Banu Chest Neurological. ఈరోజు వరల్డ్ స్లీప్ డే. అసలు స్లీప్ యాప్నియా అంటే ఏంటి, నిద్ర పట్టకపోవడం అంటే ఏంటి, ఈ గురకా సంబంధించిన లక్షణాలు ఎలా ఉంటాయి అనేది క్లియర్గా మనం తెలుసుకుందాం. వాటి లక్షణాలు ఎలా ఉంటాయి, వాళ్ళు ఎలా నిర్ధారించుకోవాలి, ఎలా టెస్ట్ చేయాలి, వాటిని ఎలా ట్రీట్మెంట్ చేసుకోవాలి అనేది మనం ఈరోజు వరల్డ్ స్లీప్ డే సందర్భంగా మనం తెలుసుకోవచ్చు. దీనికి ఏంటంటే మనకి స్కోరింగ్ సిస్టమ్ ఈ కంప్యూటర్స్ బట్టి స్లీప్ స్టడీ అనేది ఒకటి ఉంటుంది, పాలిసోమ్నోగ్రఫీ. ఆ టెస్ట్ చేసుకున్నాక మనలో ఈ యొక్క తీవ్రత ఎలా ఉందన్నది తెలుస్తుంది. యాప్నియా హైపోప్నియా ఇండెక్స్ అనేది తెలుస్తుంది. ఇది వచ్చే వాల్యూ బట్టి మనం పేషెంట్కి సిప్యాప్ అనేది కంటిన్యూస్ పాజిటివ్ ఎయిర్వే ప్రెజర్ అనేది నీడ్ ఉందా అని పెట్టాలనేది మనకు తెలుస్తుంది. అది కంటిన్యూషన్ చేస్తే మనకు పాజిటివ్ ఎయిర్ ప్రెజర్ వలన మనకి సిమ్టమాటిక్గా పేషెంట్ అనేది చాలా వరకు రిలీవ్ అవుతుంది. అదేవిధంగా ఎంటమికల్గా ఏ విధంగా కరెక్ట్ చేసుకోవచ్చు అనేది కూడా మనం ఆ టెస్ట్ మన యొక్క ఇన్వెస్టిగేషన్ బట్టి మనం చూడవచ్చు. ఇవన్నీ కూడా పూర్తి